పల్నాడు జిల్లా క్రోసూరు మండలం హసనాబాద్లో పెదకూరపాడు ఎమ్మెల్యే భాష్యం ప్రవీణ్ పర్యటించారు. 100 రోజులు 100 గ్రామాలు కార్యక్రమంలో భాగంగా 19వ రోజు ఎమ్మెల్యే ప్రజల మధ్యకు వెళ్లారు. గ్రామస్తుల సమస్యలను అడిగి నేరుగా తెలుసుకున్న ఎమ్మెల్యే వాటి పరిష్కారానికి అధికారులను ఆదేశించారు. రెవెన్యూ శాఖకు సంబంధించిన ఆర్జీలు అధికంగా రావడంతో వాటిని ప్రజల సమక్షంలోనే చర్చించి త్వరితగతిన పరిష్కరిస్తామని భరోసా ఇచ్చారు. ప్రజా సమస్యల పరిష్కారమే లక్ష్యంగా ఈ కార్యక్రమం కొనసాగుతుందని ఎమ్మెల్యే తెలిపారు. అసలు వాళ్ళు ముగ్గురు ప్రెసిడెంట్ అయ్యారా, 3 భాగాలు వాళ్ళే చూడండి.